হ্যালো। ক বেটা সুরজ আলী। অয়, কইনা আছে তো। অয়, লন্ডনি একটা আছে, আরো আছে, পাইবে নে। তুমি কুনানো? থাকো, আমি আইরাম। 10 মিনিট লাগবো, গাড়ি নাই তো রাস্তাত। থাকো, আইরাম, থাকো, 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 ছাড়িও না পার্টি। গাড়ি তো নাই একটাও রাস্তাত। কিতা করতাম, আটি আটি যাইতাম কিনি? খাড়া, খাড়া, খাড়া। কই যাইতায় বা চাচা? ও বাজারো বেটা। ও বাজার নাম কিতা রে বাবা? ও তো, ও বাজারো বেটা। ও বাজার নাম নাই নি রে বাবা? আমরা গাঁওর বাজারো। আমি রিজার্ভ ছাড়া যাই না রে বাবা। রিজার্ভও কত? আমি লোকেল মানি না, 300টা টেকা দিবায়। আরে গনি গনি 300। দূর বেটা, 300 টেকা কি দন থেকে কোনো বাড়া নি? ও বা, সার্ভিস এখন যায় না। ও বেটা, আগে তুল আমারে গাড়িত। 300 দিলে উঠুক পারে বাবা। আগে আমার তুল গাড়িত, পরে পাইমু নে। উঠো রে বাবা, ভিআইপি গাড়ি, উঠো। হ্যালো, ইয়া আল্লাহ, তুমি নি? তুমি এমন এক সময় ফোন দেও, গাড়ি চালানিত থাকি। অয় না, না, আছি বালা। তুমি বালা আছো নি? অয়, অয়, না, না, বিয়াত তো যাইতাম না নি। বিয়াত গেলে তো সুলতানর 10,000 টেকা লাগবো না নি। আমি তো আর পইন্নির লাখান যাইতাম পারতাম না। ও বেটা, ড্রাইভার, ও জাগা আমরা আগে জাগি রে ফুটান মারিয়া, পরে লামিয়া মাতবে না রে, বুঝাছার কাম আছে রে বা। উবাও রে বাবাজি, আমার জরুরি ফোন। তোমার ইগু বড় নায়, আমার বউয়ে ফোন দিছে। আচ্ছা, আমি আইমু, তুমি অসুবিধা নাই, কুনু অসুবিধা নাই। ই অসুবিধা নাই, আইলে তো বিয়াত গিফট দেওয়া লাগবো না, এক 10,000 টেকা লাগবো। এক 10,000 তো মিলে, সুলতান তো আর আল্লায় কম দিছে না আমারে। ও বাদে রে বা, তোর বউর লগে আমিও নাইলে মাতিলিমু নে। তুই ওখানটা চালাইয়া যাই রে বাবা, বাবা। আচ্ছা, তে একটু পরে দিলাম। ডার্লিং, ওকে। সোনা পুতনু। ও দে, ফোন দিলাইছে আবার। হ্যাঁ, পুতরে। ওরে বাবা, আইছি রে বাবা, আরো থুড়া জাগা, গাড়ি এখানো উঠছিলাম, বুঝছস নি? এখান থেকে মনে হয় গরুর গাড়িও বালা। আইরাম রে পুত, খাড়া। যাইস না, যাইস না, নু রে বাবা, সোনা বাবা নু। আইছি, আইছি রে বাবা, আইছি, আইছি। ও বাবা, যাগি রে বাবা, ও বাবা, টান মারি যাওগি। ও বেটা, এখন কিতা তোর মুতারার আগার সময় নি রে পুত? 300টা টেকা দিয়া তোরে আমি রিজার্ভ করিয়া আনলাম, 3 টেকাও তোরে আমি দিতাম নায়। হ্যালো। ওরে পুত, আইছি রে পুত, আইছি, আইছি। আর 2 মিনিট, হ্যাঁ? তুই যাইরে গি? যাইস না রে বাবা, 2 মিনিট। আইছি তো, আইছি, বুঝোস না, গাড়ি এখান উঠছি, এখান থাকি কি মানে গরুর গাড়িও বালা। যাইতে কিনি? আচ্ছা, যাগি, দেখমু নে সুনামি আর কইন্যা আর কেউ দিতা পারইন নি, লন্ডনি কইন্যা আর কেউ পারতা নায়। ও, আমি সুনামি আর কান্দা তো আওয়া লাগবো। যাওগি। হালার ড্রাইভার। তার লাগি আমার ফাটি গেছে গি। আজকে তারেও আমি বুঝাই যে আমি সুনামি কি জিনিস। ও বেটা, শেষ নি তো? বাবা রে বা। মুততেও দিরায় না। ইখান কিতা লইলিছো নি? আইও রে। তোমার কারণে মুততাও পারলাম না, পানিও বদলাই দেওয়া পারলাম না। আচ্ছা, আচ্ছা। তে আরো কতক্ষণ মুততা, তাই নি? আরে বাবা, 300 টেকা দিয়া লইলাম। 300 টেকা এমনে দিতে হবে। আবার ডাউন একটু খাড়া। কিতা অইছে বা? ব্রেক মারিলে কেনে? খাড়া চাচা, একটু বদলাই। ও, তুমি আমারে মুততে দিলে না, অস্থির অশান্তি লাগি গেল। এখন তোমার ধরলিছে নি, নাট অত টাইট ঢিলা নি রে বাবা? আচ্ছা রে বাবা, টিস্যু দাও। তোমার বাপর টিস্যু দেওয়া নি? যাও মিয়া, না মিয়া, বেচা করো। টিস্যু, যাও মিয়া, টিস্যু লইয়া উঠলে না, তুমি আর ঝামেলা দিলায় রে ভাই। এমন এক প্যাসেঞ্জার পাইছি, ধরো, যাও। ধরো, সত্যি এখন রাখো। ধরো মিয়া, যাও, মুতিয়াও গিয়ে ভাই। ইয়া আল্লাহ, এই বইতলর ভাই গো আয় না। আইলে না, আইলে না রে বন্ধু। এই বেটা। রে দিওয়ানা। তুই না, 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 না। এমনেও মাথা গরম। এমন এক প্যাসেঞ্জার এগুলো ইয়া, তুই গান ধরে দিলি। এমনে মনের আনন্দে গান গাই। ও ভাই, শেষ নাই নি? কিতা বা? আচ্ছা, শেষ নাই নি? নাই। 36 কদম এখনো অইছে না তো। ও বাবা রে। 15 কদম অইল। কি জাত মুতলা আইছে? আইও, আইও, আইও। আলা ড্রাইভার, আজকে তাইন টের পাইবা, তাইন কি জাত প্যাসেঞ্জার তুলছে। আর তাইন আমার সময় নষ্ট করছে। আর তান সময় আমি কিলান নষ্ট করা লাগবো, আমি সোনা মিয়া, জানা আছে। ও বাবা রে, আর কায়দা করিও না, উঠো। বয়স আমার বেশি না, ওরে টুকটুকির মা, খালি চুল কটা পাইক্কা গেছে বাতাসে। বয়স আমার বেশি না, ওরে টুকটুকির মা, খালি চুল কটা পাইক্কা গেছে বাতাসে। ওরে টুকটুকির মা, বয়স আমার বেশি না, খালি যাও মিয়া, কিতা লাগাইছো? বাবা, তুমি ইটা কিতা লাগাইলে? ও বেটা, থুড়া গান উন গাই, ভালা লাগবো। ও বয়সে তোমার ভালা লাগবো, রং ফুটছে, নয়া যৌবন উঠছে। আচ্ছা রে, যা, যা কি যা, যা। কত বেটা? আচ্ছা, 300 টেকা দাও। কইয়া তুললাম না নি? 300 না নি? 300 দাও। দিলাও রে বাবা, সকাল দিলাও। ফোন আইছে রে বাবা। হ্যালো। ও, ওই, ওই। ওই, ভালা আছো নি? ও। ও বাবা, এ রে বাবা, ভাড়া দাও। ও বাবা, ভূত। ও বেটা, খাড়া। আমার ভাড়া দিবা রে বাবা, আমি যাইতাম। খাড়া বেটা, নিবে নি। ই ফিসলামি লাগাইছিলে এখানে বাবা। ও ভাই, তোমার ভাই কি আমার, আমার ভাড়া দিও, আমার ভাড়া দিও। ও বেটা, আগে যেন তুই যেন রাস্তার জন্য মুতলে, রাস্তার জন্য তার বেশি মতো সময় দাম আপনার, এখন কি দাম? আমি তো কামে মুতছি রে বাবা। তোর সময়ের দাম আছে, আর আমার সময়ের দাম নাই নি।